హలో హాయ్ నమస్తే, నేను మీ కవిత. వెల్కమ్ టు చిన్ని కుటుంబం. అందరు ఎలా ఉన్నారు అనేది నాకు కామెంట్ సెక్షన్లో షేర్ చేయండి. నా ఛానల్ని ఫస్ట్ టైం చూసేవాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. దాని పక్కన బెల్ ఐకాన్ ఉంటుంది, దాన్ని క్లిక్ చేస్తే నేను అప్లోడ్ చేసిన ప్రతి ఒక్క వీడియో మీకు నోటిఫికేషన్ వస్తుంది. ఈరోజు మీతో షేర్ చేసుకోబోతున్న హెల్దీ రెసిపీ ఇమ్యూనిటీ బూస్టర్ కషాయం. వింటర్ సీజన్లో చాలా వరకు అందరికీ కోల్డ్, కఫ్, థ్రోట్ ఇన్ఫెక్షన్ లాంటివి వస్తూ ఉంటాయి. అలాంటప్పుడు ఈ సింపుల్ డ్రింక్ని చాలా తక్కువ టైంలో మన ఇంట్లో ఉండే ఇంగ్రీడియంట్స్తో ప్రిపేర్ చేసుకోవచ్చు. ఈ కషాయం రోజుకు 2 సార్లు తీసుకుంటే మనకి ఎలాంటి వైరస్లు వచ్చినా కూడా తట్టుకునే శక్తి అనేది మనలో జనరేట్ అవుతుంది. సో మీరు కూడా ఇలాంటి కషాయాన్ని ప్రిపేర్ చేసుకొని రెగ్యులర్గా వాడుకోవచ్చు.
టైం చూసేవాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. దాని పక్కన బెల్ ఐకాన్ ఉంటుంది, దాన్ని క్లిక్ చేస్తే నేను అప్లోడ్ చేసిన ప్రతి ఒక్క వీడియో మీకు నోటిఫికేషన్ వస్తుంది. స్టే హోమ్, స్టే సేఫ్. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో.